বউত দিন বার চাওয়ার বাদে কেন্দ্র থাকি ঘোষণা করা অইছে সিলেট জেলা আর মহানগর ছাত্রলীগর প্রেসিডেন্ট সেক্রেটারির নাম। বড় ই দুই পোস্টর নাম ঘোষণার বাদে গুসা করছইন ছাত্রলীগর নেতাকর্মীন্তে। কমিটি ঘোষণার কয়েক ঘন্টা যাইতে না যাইতেউ মঙ্গলবার বিয়ালে বিক্ষোভ মিছিল করছে সিলেট জেলা ছাত্রলীগর এক গ্রুপে। তারা অভিযোগ করছইন, জেলা আর মহানগর শাখার চাইরটা পোস্ট কোটি টেকায় বেচা অইছে। জেলা আর মহানগর ছাত্রলীগর প্রেসিডেন্ট সেক্রেটারির লগে কেন্দ্রীয় সদস্য হিসাবে নাম ঘোষণা করা অইছিল আরও ছয়জনর। কিন্তু ই কমিটিরে মানিয়া না নিয়া পদত্যাগ করছইন ছয়জনর মাঝে দুইজনে। মঙ্গলবার মাদান 12টার সময় কেন্দ্র থাকি সিলেট জেলা আর মহানগর ছাত্রলীগর প্রেসিডেন্ট সেক্রেটারির নাম ঘোষণা করা অইছে। জেলা ছাত্রলীগর প্রেসিডেন্ট হিসাবে নাজমুল ইসলাম আর সেক্রেটারি হিসাবে রাহেল সিরাজর নাম ঘোষণা করা অয়। আর মহানগর ছাত্রলীগর প্রেসিডেন্টর দায়িত্ব পাইছইন কিশোয়ার জাহান সৌরভ আর সেক্রেটারি অইছইন মোহাম্মদ নাইম আহমদ। ই চাইরজনর মাঝে নাজমুল ইসলাম টিলাগড় গ্রুপ, রাহেল সিরাজ তেলিয়ার গ্রুপ, কিশোয়ার জাহান সৌরভ দর্শন দেউড়ি গ্রুপ আর মোহাম্মদ নাইম আহমদ কাশ্মীর গ্রুপর নেতা। ইবাদি তেলিয়ার গ্রুপ থাকি রাহেল সিরাজে জেলা ছাত্রলীগর সেক্রেটারি পদ পাইলেও বেজার ই গ্রুপর নেতাকর্মী অকল। ই গ্রুপ থাকি আগর জয়েন্ট সেক্রেটারি জাওয়াদ ইবনে জাহিদ খানরে সেক্রেটারি হিসাবে চাওয়া অইছিল, কিন্তু জাওয়াদর বদলে রাহেল সিরাজ সেক্রেটারি অওয়ায় তারা খুব বেজার অইছইন, যে কারণে ই গ্রুপর নেতাকর্মীন্তে আইজ বিয়াল 4টার সময় তেলিয়ার থাকি মিছিল লইয়া বারইছইন। মিছিল একটা জিন্দাবাজারর আলহামরা শপিং সেন্টার সামনে আওয়া মাত্র পুলিশে আটকাইছে। পুলিশরে হরাইয়া মিছিল লইয়া চৌহাট্টা পয়েন্ট পর্যন্ত গেছইন নেতাকর্মী অকলে। হিনো গিয়া টায়ার জ্বালাইয়া রাস্তা আটকাইছইন তারা। ই সময় জেলা ছাত্রলীগর আগর সভাপতি শাহরিয়ার আলম সামাদে অভিযোগ করছইন, 30 লাখ টেকা করি মোট 1 কোটি 20 লাখ টেকায় চাইরটা পোস্ট বেচা অইছে। নেতাকর্মীন্তে ই কমিটি মানছইন না, এরলাগি তারা বিক্ষোভ করার লাগি রাস্তাত লামছইন। হাঞ্জার বাদ এখনো সিলেট মহানগর ছাত্রলীগর এক গ্রুপে কমিটির বিরুদ্ধে শহীদ মিনারর সামনে থাকি মিছিল লইয়া বারইছিলা। তারাও কমিটি বাতিলর দাবি জানাইছে। জেলা আর মহানগর ছাত্রলীগর সভাপতি সেক্রেটারির নামর লগে কেন্দ্রীয় কমিটির সদস্য বানানো অইছে সিলেটর ছয় নেতারে। তারা অইলা জাওয়াদ ইবনে জাহিদ খান, বিপ্লব কান্তি দাস, মহিবুর রহমান মহিব, কনকপাল অরূপ, হুসাইন আহমদ সাগর আর সঞ্জয় পাশি জয়। এর মাঝে কমিটি ঘোষণার লগে লগে ফেসবুকে স্ট্যাটাস দিয়া জাওয়াদ ইবনে জাহিদ খান আর মহিবুর রহমান মহিবে পদত্যাগ করছইন। জাওয়াদ জেলা ছাত্রলীগর সেক্রেটারি আর মহিব সভাপতি পদর ক্যান্ডিডেট আছলা। নগরের চারজন সভাপতি, সাধারণ সম্পাদক প্রত্যেকের কাছ থেকে 30 লক্ষ টাকা করে টোটাল 1 কোটি 20 লক্ষ টাকার বিনিময়ে যে কমিটি দেওয়া হয়েছে, যদি আর্থিক লেনদেন হয় এই পবিত্র সংগঠনের, তাইলে সেই সংগঠনে ভালো নেতৃত্ব বের হয়ে আসবে, এটা প্রত্যাশা করা যায় না। এই কমিটি মেনে নেওয়ার প্রশ্নই আসে না, কারণ জননেত্রী শেখ হাসিনা সবসময় ছাত্রলীগকে উপদেশ দেন কাগজ কলমের হাতে নিয়ে সংগঠন করার, এবং ছাত্রত্ব থেকে 29-এর মধ্যে বয়স থেকে যাতে সংগঠনের আমানত তুলে দেওয়া হয়। কিন্তু আমরা যেটা দেখলাম, আপনারা একটু এদের ইতিহাস, এদের ব্যাকগ্রাউন্ড পর্যালোচনা করলে দেখতে পাবেন এদের সম্পর্কে, এরা কি পরিমাণ সংগঠন, ছাত্র সংগঠন তো দূরের কথা, এরা শ্রমিক সংগঠন এবং আপনার ওই যে বিভিন্ন স্ট্যান্ডে যারা গাড়ির স্ট্যান্ডের যে সংগঠনগুলা, এই সংগঠনগুলা করার মতো যোগ্যতা মনে হয় আমার নেই।